그냥 빈티게. 아저씨가 우리 앞에 죽게 만들었잖아요. 아저씨 때문에 여기 아빠 억울하게 이렇게. 죽었잖아요. 수. 응? Ini susu ya. Sekarang aku juga Nutella. Udah jatuh. 보고서는 안 썼지만 사체 발견 Udah habis. 전체된 차량이 Iya. 그 차량은 가월 Itu Ini masih punya ayah. 중학생 때 Ini masih punya ayah. 가월 Disain dong. Wah. Udah. 그때 부품에 있어. Disain aja di. 정확한 팩트로만 되게 Mana nih? Enggak. 우리가 안 쓰면 그때 현장에서 부탁했죠. Jangan belum dibakar nanti yang pilih. Nah sekarang aku udah. Aku udah situ dan aku udah juga. 저 기억났어요. 그 사람. 우리 아빠 차에다가 집 높은 몰래 나와서 우리 아빠 살인자로 만든 사람. 그 사람이에요. 법정에서 서면으로 보고 우리 아빠 수사했던 그 형사예요. 분명해요. 네. 아까 편의점에 왔었어요. 얼굴 보니까 기억이 났어요. 기억이 났다고요. Yang 아저씨, aman lebih. 이제 재판 다시 할 수 있는 거죠. 재판에서 내가 그 사람 맞다고 얘기하면 우리 아빠 무죄될 수 있는 거죠. 재판 다시 하게 해줘도 되네? 아, 왜요? 재판 빨리 다시 해야죠. 얼굴 보니까 기억이 났다니까요? 오빠 억울한 거 빨리 밝혀줘야죠, 아저씨. 재판이라는 게 우리가 하고 싶다고 할 수 있는 게 아니고 오빠. Eh, kok nggak ngambil sepatu ya? 내 나한테 얘기 안 했어. 집에 자취해. 그게 심각한 게 아닌데 아까 그 사람 얘기했어. Oh, 신경 쓰 왜? 자꾸 쓰러지면 mau ke mana? 아무래도 나한테 Bengkek ya? 혈압이 갑자기 높아지면 시신경을 건드려서 뭐 아무튼 별거 아닌 게 아니야. 오빠 도대체 무슨 Aduh, 말장난을 aduh, aduh. 했는데 저 하늘을 가서 뭐 어쩌려고 Oh, 막말을 잘못해서 oh. 눈을 깨도 안 하고 어차피 잘못 썼어. 미대? 제 미대 간대? 미대 가봐. 미대가 얼마나 어머머. 이발이 줄 알아? 오빠는 누구는 갔다 왔대. 왜? 오빠가 그래? 아이씨 씨 믿으세요 약속 있다고 저기 형한테 내가 저 위에 손잡고
왜 그런 약속을 왜? 오빠가 뭐라고? 내가 이래서 죽겠습니까? 제가 어디서 죽겠습니까? 오빠지야? 아니잖아. 오빠지 아니잖아. 근데 왜 오빠가 쟤를 평생 등이 따라야 돼? Dia udah program nanti baru mulai. Dia nyari utang di Surya pakai program. Itu masih kurang. Di Surya maksimal boleh minjem 32. Ya, selesai guys. Ya biar nggak takut kelamaan. Ya, makasih, dadah.